แต่กี้เฮาเคยเฮ็ดบุญแจกข้าวบ้านนอก ภาคอีสานเฮาสิเอิ้นว่าแจกข้าว แจกข้าวหาพ่อแม่ปู่ย่าตายายผู้ตาย กระทำไปตามประเพณีความเชื่อของคนเฒ่าคนแก่ชาวบ้านพาเฮ็ดเนาะ บัดนี้ 5 ปี 10 ปี 10 กว่าปี 20 ปีจั่งรวมกันมาเฮ็ดก็มีเด้ รวมกันออกเงินกันผู้ละเท่านั้นเท่านี้ ก็ฆ่างัวฆ่าควาย จ้างหนังจ้างหมอลำ มหรสพครบงานต่างๆ สารพัด มีเหล้ามียาปลาปิ้ง สนุกสนานเฮฮาไป อย่าหวังว่าสิได้ บ่ได้เลยแม้กระทั่งนิดเดียว คนที่เฮ็ดแนวนั้น แต่ว่าล่ะ เหล้าตัวเดียวเท่านั้น ตัดถิ่มเบิดเลย บ่มีสติ เหล้านี่ตัวเดียวนั่นแหละ ฆ่างัวฆ่าควายอีก มหรสพครบงานอีก มักย้องมักสอง พากันเล่นหัวไปอีก แม่นบ่ล่ะ เป็นจั่งซั้นเด้บัดนี้ จึงบอกให้เลยว่าบ่ได้จักเม็ด ได้บาปอีกต่างหาก แต่ว่าโดยความเข้าใจของเจ้าของ ม่วนซื่นโฮแซว ว่าเจ้าของได้บุญ ว่าเจ้าของ นั่นแหละแปลว่าความบ่รู้ ที่ความบ่รู้ของเจ้าของเอง แล้ว โอ้ย กูสบายใจแด้บาดนี้ ทั้งเมาทั้งเว้าเนาะ กูได้เฮ็ดบุญให้พ่อให้แม่กูแล้ว ปู่ย่าตายายกูแล้ว เบิดภาระ ว่าเด้ แม่นติ มึงสิมีภาระหนักกว่าเก่าอีก นั่นแหละคือความไม่รู้ ความบ่รู้ของปุถุชนทั้งหลาย ผู้บ่ศึกษาใฝ่ธรรม ผู้บ่เข้าถึงธรรม ผู้บ่เข้าถึงความจริง ก็เลยคิดว่าได้ บ่แม่น ฆ่างัวฆ่าควายสัตว์ ตะกี้ ถ้าสิเว้าเรื่องโบราณแน่ เขาเจ้าก็หาสะเอาปลา ตามหนองห้วยหนองคลองบึง ซื้อสะนั่นซื้อสะนี่ เพื่อสิมาเฮ็ดทำบุญ ว่าแจกข้าวหา ทำบุญอุทิศถึง แต่อุทิศถึงผู้ตาย มีมารดาปู่ย่าตายายก็ว่าไป เข้าใจว่าสิได้ เอิ้นคนมาบักหลาย มาฆ่างัวฆ่าควาย ลาบปกๆ เป๊กๆ นั่นนี่ ซุมื้อนี้เพิ่มเข้ามาอีก หอยแครงแมลงภู่เนาะ สารพัด ปลาหมึก หอยแครง แมลงภู่ เพิ่มเข้ามา จ้างหนัง หนังซุมื้อเขาบ่นิยมแล้วเนาะ พวกเครื่องดนตรี พวกหมอลำนักร้อง หรือรถแห่รถหยังก็ว่าไปเนาะ คำว่าบุญนั่นเนี่ย มันแปลว่าความสงบ มันแปลว่าความสบายใจที่บ่มีเรื่องราวให้เร่าร้อนและกังวลวุ่นวายเด้ บุญอันเกิดจากการให้ทาน ต้องบ่มีความกังวลใจ บ่เร่าร้อน แม่นบ่ อันนี้ไปเอิ้นทิดนั่นทิดนี่ทิดมาแน่ มาคั่วงัวคั่วหมูให้แน่เนาะ บัดนี้ก็เว้ากันเด้นั่น เฮ้ย มันเอาไปเป็นขาพุ้นตั๊ว นั่น เสื่องซี้นสันไว้หม่องหั้นหม่องนี้แน่ แม่ครัวก็เหมือนกัน เสื่องน้ำปลาผงชูรสกันเนาะ บางทีก็ปาดเอานั่นอันนี้ก็ลอยไปทางข้างฮั้ว เอิ้นหลานลูกมาเอา สารพัด เนี่ย กังวลเด้ บางพวกก็เสื่องเหล้าเมือ เสื่องเบียร์เมือเนาะ กลับบ้าน ไว้ซ่อนนั่นนี่กิน สารพัด บุญติอันนั้น เจ้าภาพก็บ่รู้เรื่อง บางคนก็เลยเมาเซ ไปเว้ามักย้องมักสองกับแขกกับคนกับนั่นกับนี่เนาะ อีกอย่างหนึ่งบางคนก็ยืมหนี้กู้สินมา เพื่อสิทำบุญอุทิศหา ก็ว่าเด้ สารพัดเด้อ นั่นแหละ ก็เลยบอกให้ตรงๆ ว่าบ่ได้จักเม็ด แถมซ้ำได้บาป สมัยตะกี้ไปสะเอาปลาเป็นสะเป็นสะ ซื้อเขา 400 500 1,000 2,000 เนาะ เอากะปิด ตะกี้ก็กะปิดสะปลา มันเลยมีแบบนี้ ซุมื้อนี้มีพญานาค หางนาค รถไถสูบ แม่นบ่ล่ะ ซุมื้อนี้ก็หาเอาแม่งนำตลาด ไหลไปเรื่อย หลายอย่าง สรุปให้ว่าบ่ได้ เป็นบาปอีกต่างหาก จิตใจคนมารวมกันในญาติๆ ความผูกพันของญาติสื่อไปถึงบุคคลผู้ตาย สมมุติว่าเป็นเปรต เป็นหรือหยังก็แล้วแต่ ที่ตกทุกข์ยาก มื้อนั้น โอ้ย ดีใจไว้แล้ว ว่ากูสิได้รับบุญมื้อนั้น เขาลงมือไว้แล้วนี่ ถึงมื้อมาก็มานั่งรออยู่หั่นแหล้ว ก็จ่ออยู่หั่นแหล้ว บัดนี้เมาเหล้าเมายา มักย้องมักสอง แห่แหนกัน แม่นสิมีบวชพร้อมก็ตาม เติมไปในวัดนั่น เต้นเด้าหน้าเด้งหลัง อยู่ในวัดเต้งตึงเต้งตึงอยู่หั่นเนาะ สิได้แม่มึงหยังจั่งซั้นนะ เสียเงินถิ่มซื่อๆ แถมซ้ำลงทุนซื้อนรกพวกนี้ งัวควายมันก็ไปเอาของมันหมดแล้ว สัตว์ทั้งหลาย หอยแครงเท่าใดโต เท่าใดสัตว์ กุ้งเท่าใด ปลาหมึกเท่าใด ที่มันมีชีวิตเด้ งัวควาย หมู ปลาไก่ สารพัด นะ เขาก็ไปยึกจักของเขาก่อนเลย เอาง่ายๆ นี่ ถ้าผู้ใดอยากบ่เจ็บใจแน่นอนแหละ ถ้าสิเว้าโดยคิดโดยลำพังเจ้าของเอาเอง ผู้เป็นลูกเต้าเหล่าหลานที่เคยเห็นมานี่ เข้าใจว่าถ้าได้ อันนั้นแค่ความเชื่อและความเข้าใจของเจ้าของ แต่ว่าบ่ทันได้เป็นความจริง ความจริงเฮาเห็นโดยตัวเฮาเองบักหลายอย่างกะดอก แล้วเฮาก็พิสูจน์ในอุลลัมพนสูตร แล้วเฮาก็พิสูจน์ต่างๆ นานาสารพัดมาเรื่อยๆ แต่ว่าเว้าให้เชื่อ เชื่อบ่เชื่อก็ซ่าง เฮาก็บ่เงิดคือกันนะเนาะ เว้าบ่ได้แบบบ่ง้อไผเลยเด้ รู้จักบ่นี่ เว้าอยู่นี่ เฮาบ่ได้บังคับให้ผู้ใดมาเชื่อ เข้าใจบ่ล่ะ บ่ได้บังคับผู้ใดมาทำตาม ทำตามหรือบ่ตาม เชื่อหรือบ่เชื่อก็ซ่าง บ่มีผลกับเฮา เหมือนกันแหละกับที่พระพุทธเจ้าว่า แม้เราตถาคต ก็เป็นแต่เพียงผู้บอกทางเท่านั้น